อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วรันตัง สิระสา นะมามิ กราบสาม สังฆัง วรันตัง สิระสา นะมามิ ไหว้พระสวดมนต์เรียบร้อย ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย อ้าว ต่อไปก็จะได้นำเรื่องราวสารธรรมมาสนทนาอู้จ๋ากั๋นต่อไปเนาะ ปกติเนาะ ศรัทธาญาติโยม อาตมาจะเอาธรรมปื๊นเมืองมาเตสน์ แต่ช่วงสองสามติ๊ดตี้ผ่านมา ฮู้สึกว่าจะได้บ่มีโอกาสได้เตสน์เนาะ แล้วมัน วันจัดรายก๋านวันพระก็มันตรงกับวันอื่นเหียเอกอะ วันตี้บ่ได้จัดรายก๋าน วันนี้ แต่วันนี้ก็เหมือนกั๋นนะ วันพรุ่งนี้เป๋นวันพระนะ ก็เป๋นวันอาทิตย์ ซึ่งอาตมาบ่ได้จัดเนาะ ฉะนั้นก็วันนี้ก็จะได้นำ รมปื๊นเมืองนะ มาเตสน์หื้อศรัทธาญาติโยมได้ฟัง ซึ่งบ่ได้เรียบนะศรัทธาเนาะ บ่ได้เรียบ เพราะว่ามาเถิงก็เวลามันเย็นไปเสียแล้ว ฟังทั้งตี้บ่ได้เรียบเนี่ยเนาะ ศรัทธาญาติโยมตังหลายเนาะ เป๋นธรรมจะต๋าปี๋เกิดของคนเกิดปี๋เล้านะ ปี๋ละกานะ ปี๋เล้า ปี๋เล้า ปี๋ละกา หรือว่าปี๋ไก่ จื้อธรรมเทศนาปื๊นเมืองเรื่องว่า สิทธาตะ นี่นะ สิทธาตะนะ สัพพะธัมมัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อตาน ชนะก๋านหื้อธรรมเป๋นทานย่อมชนะก๋านหื้อทั้งปวงนะ ก็ขออุทิศบุญกุศลนี้ไปหื้อกับญาติโกโหติกาของศรัทธาญาติโยมตวย ของอาตมาตวย ตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปหน้า และก็เป๋นธรรมจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋เล้า ปี๋ละกา ปี๋ไก่เนาะ ใผเกิดปี๋นี้ มีลูกหลานเกิดปี๋นี้ก็ปู๋จาธรรมเนาะ วิธีปู๋จาธรรมก็ใส่ขันดอกเหีย ใส่จานใส่หยังหั้น เตสน์ไปตวย ศรัทธาก็ใส่ขันดอกไปตวย แล้วก็วันพระนี่เอาไปถวายตี้วัดใก้บ้านวัดของต้าน ตี้ต้านไปวัดไปวาเนาะ ถวายเป๋นก้าน้ำก้าไฟ จะได้บุญร่วมกั๋น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุปัฏฐิ พุทโธ โลกนาโถ สุโข พุทธานันติ สาธะโว ดูราสัปปุริสะตังหลาย จาตกะอันนี้พระพุทธเจ้าหากเตสนาไว้ ผู้มีผญาปัญญาเปิงฮู้ดังนี้แด่เต๊อะ สัตถา อันว่าสัพพัญญู พระพุทธเจ้าต๋นประเสริฐได้ถือกำเนิดในเกิดในโลกา ในโขงพลาเมืองกว้าง จื้ออาจอ้างว่ากัปปิละวัตถุนครา มีพระปิต๋าจื้อว่าพญาศรีสุทโธทนะมหาราชา มีมาต๋าแม่เจ้า จื้อว่าสิริมหามายา เมื่อหน่อลาพุทธะต๋นบุญกล้าเสด็จจากสวรรค์จันทร์ฟ้าตุสิตานครา หนโลกโลกาสู่โลกโลกากล่าวไว้ว่าเป๋นวันพัดขึ้น 15 ค่ำ พร่ำว่าเป๋นวันวิสาขปุณณมี ปีละกาเมืองเล่า เมื่อหน่อเนาพระพุทธเจ้าเกิดมาได้ 7 วัน กรรมตันจักหลากเอานางผู้เป๋นมาต๋ากะพรากต๋ายไป ส่วนหน่อหอใจ๋อ่อนน้อยได้นามจื้อซอยว่าสิทธัตถะกะตุมานกั๋นเมีย วัยละก๋านขึ้นใหญ่เจ้าก็ได้เสวยราชสัมปัตติเป๋นราชาปุตตา โดยกิริยาวิสุทธิก็มีหั้นแล เอกทิวสัง ยังมีในวันนึ่งเล่า หน่อโพธิสัตว์เจ้าไปสู่สวนอุทยาน ก็ได้หันยังสงสารหลายแหล่ คือหันคนแก่คนชรา หันคนนานาเป๋นพยาธิ ได้ทะลงตุ๊กข์ไหม้มาดหลายประก๋าน เป๋นตุ๊กข์อันทรมานแต๊โสด หันตังผู้ออกบวชและคนต๋าย เจ้าก็คะนิงหมายอยู่ใจ๋ใจ๋ วิจารณาเป๋นกรรมฐาน กั้นคืนสู่ผาสาทเจียงคานแห่งต๋น แล้วก็หันยังหน่อแก้ว หมู่บริวารตังหลาย อันนอนเยียงหงายหลับนอนก็มีอาก๋านต่างๆ นานา เจ้าก็พิจารณา ล้ำเปิงเถิงอนิจจัง ทุกขัง อนัตตา ว่าสังขารานี้นา บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ในกาละนั้นนานางยโสธราหน่อเนาก็ผาสุดปุตตาลูกเต้าเป๋นจาย ก็มากฎหมายใส่จื้อว่าราหุล ตกปายหลุนก็มาคะนิงใจ๋อยู่ใจ๋ใจ๋ว่า ลูกเมียกูนี่ใส้มาเป๋นบ่วงก้องหัวใจ๋ ควรกูหนีไปบวชปรับพระจา รัตติยาคืนนึ่งนั้นยังไปแจ้ง เจ้าก็เต้ากล่าวแทงเซิ่งสัตตะอามาตย์ว่า หื้อแต่งฮ่างม้าอาจตั๋วดี กั๋นเถิงยามไวดีทิฏฐิแล้ว จันตะ สันตะอามาตย์แก้วต่างต๋าก็ฮ่างยังม้าอาจากัณฑกะไว้แล้ว หน่อไท้ก็ลำเปิงว่า ขีญา อันกูจักไปผ่อดูลูกนั้น ขีญาอันกูจักไปบวชนั้นก็บ่สำเร็จได้แลนา ลูกกูนี่เป๋นดังราหูกังมนตนประจ๋าน อันแจ้งในโลกั๋นตั๋วลาต๋น เจ้าก็มาคะนิงสันนี่แล้วก็กาดแก้วย่องเยาะเข้าไปดูตี้จิ่มไก๋ ประตู๋ผาสาทก็หันยังนางน้อยนาถปิมปานอนไสยาตะแข้งซ้ายแล้วเอามือขวากอดย้อยยังเจ้าราหุลน้อยหน่อเนา ราชปุตตา กั๋นว่ามหาสัตว์เจ้าเล็งผ่อแล้วเล่าไปมา จึงย้อนไปหาสัตตะอามาตย์อันฮ่างม้าอาจอาจาในเตวดา ก็มาดลใจ๋กังบัง กังบังไว้บ่หื้อคนตังหลายได้ฮู้และหันก็มีหั้นแลนา อะถะกาเล ในกาละนั้นมหาราชะเจ้าก็เต้าขึ้นขี่ม้ากัณฑกะ เร็วไวบ่จ๊าเฉพาะหน้าออกจากเวียงใจ๋ไป กั๋นเสด็จไปรอดยังฝั่งน้ำฮอดเนรัญชรา ก็เอาดาบสีสะหลีกัญไชยมาตัดพระเมาลีเกศเกล้าและยังเครื่องเจ้าราชาทะลงผ้ากะ ผ้ากาสา ย่อมผาดเอายังอัฐบริขารขาด ก๋ายาเจ้าก็กระทำทุกขกิริยาอดอาหาร ก็ได้ปบคณาจ๋ารย์ตังห้า เขาก็ศรัทธากล้าอยู่อุปัฏฐากก็ยังหากบ่ได้ ทรัสสะผญาปัญญาอันปัญจวัคคีย์ตังห้าอันอยู่ท่าฮักษานั้นก็มาอิ่มก๋าย บ่มีใจ๋เบื่อหน่ายก็ป้ายหนีไปแลนา ส่วนอันว่ามหาสัตว์เจ้าก็เต้าบำเพ็งปารมีอยู่ใจ๋ใจ๋ ยามนั้นไส้เตวดาอันฮักษาอยู่แล้ว ก็นิมนต์เจ้าหน่อแก้วฉันอาหาร พญามัคควานเจ้าฟ้าลงมาสู่ไตรลาโลกา ก็มาอุปมาดีดพิณสามสาย หื้อเจ้าได้คะนิงหมายหยุดหย่อนหากมาผ่อนหย่อนยาน สายนักก็มามักฟังบ่ม่วน เอาสายเข่งตึงแลบล้วนก็บ่ปุ๋นดีฟังกั๋น เอาสายเสียงดังสะหน่อยป้อยบ่เข่งหย่อนยานไป ก็มาเสียงวอนใหญ่เพราะม่วนมีมา เจ้าก็คะนิงพิจารณาโดยผญาอันต๋นอินตา อุปมาไว้เต้าต่อเต้าได้ 6 วาสา เจ้าก็มานั่งอยู่ใต้ร่มไม้โพธิ์สะไหลอันมีจิ่มไก๋ แม่น้ำเนรัญชรา กั๋นรุ่งแจ้งมาสว่างแล้วก็ มีนางหน่อแก้วสุจดา เอาข้าวมธุปายาส 49 ก้อน มาถวายเจ้าปฏิกหะหมายฮับเอาแล้ว อันว่าต๋นแก้วได้ฉันดังอั้น มหาสัตว์เจ้าก็เอาถลายคำมากระทำจัจจะอธิษฐานว่า กั๋นบุญสมปานจักได้ทรัสพญาปัญญาสัพพัญญูดังอั้น ขอหื้อถาดคำลูกนั้นได้ไหลคืนดัน ได้ไหลดันคืนสู่เหนือน้ำอั้นเต๊อะ ว่าอั้น ยามบัดเดี๋ยวนั้น ถลายคำก็ไหลขึ้นต๋ามกระแสน้ำแม่น้ำ แล้วก็พร่ำว่าจ๋มลงไปซ่อนยังถลายคำสามใบ อันเป๋นไปอันพระพุทธเจ้าตังหลายอันได้ผายผ่อนกระทำมาก่อนแต่ก่อนนั้นแลนา อันว่ามหาสัตตาเจ้าก็ได้เข้าไปสู่ยังร่มเก๊าไม้ ลุกขาถือเก๊าไม้โพธาตี้นั่งบำเพ็งภาวนาอยู่ใจ๋ๆ ยามนั้นไส้โสตถิยะปาม เอายาคางามแปดกำมาถวายเจ้าก็หมายฮับเอาแล้วก็ก๋ายเป๋นแต้นแก้วปันลังก๋านก่อนได้ทรัสพญาสัพพัญญุตญาณ ยามนั้นพญามารต๋นหยาบจ๊าก็เกลียดกล้าโกธาเกลียดวันก็เอาปริวารามาม้วนหมู่อันมาจิ่งลู่เอาแต้นแก้วมหาสัตว์เจ้าคะนิ่งแล้ว บ่ได้ย้านกั๋วมีสติสัมปชัญญะตั้งตั๋วอยู่มั่นกระทำบำเพ็งธรรมนั้นไปใจ๋ๆ เจ้าก็คะนิ่งได้ยังปารมีญาณ อันกระทำกติก๋านนางธรณีอันฮักษายังแผ่นดินก็บุ่นออกมา มาภายนอกก็มาดูฮูดเกศาอันหมวดหมวดเก่า น้ำนั้นเล่าก็ไหลนองปาเอาหมู่มารต๋ายก๋องซ่อนก็บ่เสสะหลอก็มีแลนา กันว่ามหาสัตว์เจ้าทรัสพญาปัญญาแล้วก็กล้ากาดแก้วไปสู่ในตี้อยู่สงัดสัตตะเจ็ดแห่งตี้ก็มีแลนา โพนาพานิโจ อันว่าป้อก๊าเกวียน 500 อันนั่งป้อยก็ยังมีตะปุสสะและพันลิกะเป๋นเก๊าก็เอาข้าวสาธุก่อนสาธุผงมาถวายพระพุทธเจ้าว่า ก็ปฏิฆาหะหมายฮับเอาแล้วต๋นหน่อแก้วฉันแล้วก็เสด็จไปสู่ในตี้อยู่ปัญจวัคคีย์ตังห้า ตาอันท้ออันรอถ้าฟังธรรมเตสนา สัตถาสัพพัญญูพระพุทธเจ้าก็เตสนาเล่ายังธรรมจักกัปปวัตตนสูตร โกณฑัญญะเถระเจ้าว่า ก็ได้ยังดวงต๋าหันธรรม ได้กระทำบำเพ็งไปใจ๋ๆ ก็ได้เถิงอรหันตาผละจุผู้จุต๋นจุพระองค์ก็มีแลนา สัตถาอันว่าสัพพัญญูพระพุทธเจ้าต๋นผาเสริฐต๋นล้ำเลิศในติโลก๋า ได้เตสนาโผดนาสัตว์ตังหลายมวลหมู่หื้อเข้าสู่นิพพาน โดยประก๋านต่างๆ ลางพ่องก็ได้บวชเป๋นภิกขุ ภิกขุณี ลางพ่องก็ได้เป๋นอุปาสกะและอุปาสิกา ก็ได้เถิงโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภาร อันได้กระตาธิก๋านมาแต่ก่อนก็มีวันนั้นแล สัตถาสัพพัญญูพระพุทธเจ้าก็อยู่ตราบต่อเต้าอายุ 80 ปี๋เต๋ม ไขว้เจ้าก็ได้เข้าสู่นิพพานไปก็มีวันนั้นแลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันตั้งใจ๋สู่ฟังอยู่ทางพระธรรมเตสนาอันจื้อว่าสิทธัตถะ ออกบวชปากั๋นจ๋ำไว้ในมโนทวารวิถีจิตไปใจ๋ๆ กั๋นว่าได้มั่งปัญจขันธ์ตึงห้าปูน จักนำไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์เมื่ออยู่เตียวตาน แตบใก้พระบาทไท้อินตา หื้อได้ไปไหว้สาพระยังพระเกศแก้วจุฬามณีสรีมหาธาตุ อย่าได้หื้อได้ขาดสักวัน ศีลก็มีหั้นแลนา โย ปุคคะโล อันว่าปุคคละหญิงจายฝูงใดได้เกิดมาในปี๋เล่าจาติก่อน ได้ร่วมกับเจ้าสิทธัตถะ ได้เกิดมาหลายจาติในสงสารไปลุนมา ได้เอาจิตวิญญาณไปสู่ยังตี้อยู่เก๊าไม้เดื่อ อันมีผีเสื้อฮักษาอยู่ จึงได้ฟู่เจรจากั๋นไปมา ว่าดูราเจ้ากูเหย เฮาจักอยู่กับสูตี้นี้บ่ควรแต๊ละเย อย่ากั๋วว่าพยาโรคาพยาธิมาบังเกิดแก่ตุ๊ข้า จึงขออาสาไปก่อนเต๊อะ จักไปเอาก๋ำเนิดเกิดตี้ในขกูลแห่งคนตังหลายปู้นแล อย่าว่าไปลุนมีพยามาบังเกิดแก่ตุ๊ข้าสันนั้น จักขงขวายหาเครื่องปู๋จามาหื้อสูเจ้าฮับเอายังพยาพยาธิตังหลายนั้นไปเล่า กั๋นว่าเจรจาสั่งลายังผีเสื้อต๋นนั้นแล้ว ก็ได้เอาจิตวิญญาณมาปฏิสนธิก๋ำเนิดเกิดในครรภ์มารดาแห่งต๋น จึงได้เกิดมาเป๋นคน หญิงจายตังหลายในโลก โลกนี้แลนา ปุคคละหญิงจายฝูงใดเกิดมาในปี๋เล่า ได้ถือก๋ำเนิดได้พระเจ้าธาตุหริภุญชัย อุตตมะตานัง ยอดตานแห่งต๋น หื้อได้สร้างยังธรรมสิทธัตถะตานะเป๋นต๋าม ปะตานตาธรรมจาต๋าแห่งต๋น หื้อได้สร้างยังเวชกุฏิเป๋นตาน ก็จักเป๋นมังคละอันผาเสริฐ ปาหื้อได้เกิดในจั๊นฟ้าเลิศเมืองสวรรค์สวัสดี มีอานิสงส์กว้างขวางมากนักแล แม่นจักผาถนา เอายังสุขสามประก๋าน คือสุขในสงสารโลกหล้า สุขบนจั๊นฟ้าขงสวรรค์ กั๋นผละบุญเตียมตันผาเสริฐ ก็จักได้ไปเกิดในจั๊นฟ้าเลิศเนรปาน จุ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปดมั่นหมั่นกดแขวดฮักษาภาวนาไปใจ๋ใจ๋ ก็จักได้สมกำมักกำปรารถนาจุประก๋านบ่อย่าจะแล นิฏฐิตัง กิริยา อันกล่าวยังสิทธัตถะออกบวชลวดนิพพานอันย่อแคบ ก็บังคมสมเร็จเสด็จเต้านี้ก่อนแล ศรัทธาญาติโยม เสียงบ่ดีวันนี้เนาะ จะลูกเป๋นหวัดติ๊กๆ เนาะ เอาจบลงไป เป๋นจ๋ำจะต๋าปี๋เกิด ปี๋เล้า ปี๋ไก่เนาะ ปี๋ไก่ ปี๋ละกา ปี๋ไก่เนาะ ก็ศรัทธาญาติโยมใผเกิดปี๋อะหยังก็จ๋ำเอาคนเดียว ไปไหว้พระธาตุอะหยัง ของใผของมันเนาะ ปี๋ละกานี่ไปไหว้พระธาตุหริภุญชัย สร้างวัตถุปัจจัย สร้างเวชกุฏิหรือว่าห้องน้ำนี่เป๋นตานนี่ มีสองตี้เนาะ ตี้ว่าไปตะกี้ชั่วโมงต้นนะ วัดปากตางเจริญของท่านอาจารย์พระครูอภิวัฒนวิกรม ก่ำลังสร้างห้องน้ำ ศรัทธาใผอยากจะ โอ้ เปิ้นเกิดปี๋ไก่ หรือว่าลูกหลานเกิดปี๋ไก่ อยากจะฮ้ายฮอม เปิ้นสร้างห้องน้ำ เปิ้นสร้างหลัง 10 ห้อง ศรัทธา ห้องนึ่งตกอยู่ประมาณ 30,000 ตึงปูกระเบื้อง ตึงสุขภัณฑ์ ตึงอะหยังต่างๆ นะ ศรัทธาใผจะร่วมเป๋นห้องก็ได้ ร่วมฮอมคนเล็กคนน้อยก็ได้ แล้วแต่เนาะ ต๋ามอัธยาศัย ต๋ามก๋ำลังศรัทธาของตั๋วเก่า แจ้งไปหาตี้ครูบาอาจ๋ารย์ ก่อนตี้อาตมาจะเดินทางกลับมาจากเจียงใหม่ ตะกี้ได้ไปงานอันม่อนห้วยแก้ว ของท่านอาจารย์พระครูกัลยาณปราโมทย์นะ เจ้าอาวาสวัดม่อนห้วยแก้ว ท่านอาจารย์มีกฐินทานวันนี้ นิมนต์อาตมาไปเป๋นสงฆ์พิธีตวย ก็ได้ไป ได้รับเกียรติจากท่านครูบาอาจารย์ หื้อได้ไปเป๋นผู้ เรียกว่า อัปโลก อปโลกกฐิน แน่ เป๋นรูปตี้สอง หลวงลุง ตุ๊ลุงยองเป๋นรูปตี้นึ่ง อาตมาเป๋นรูปตี้สอง ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเมตตาไปเป๋นโฆษกพิธีกรหื้อ วันนี้ท่าน สส. ธเนศเนาะ สส. เขต 9 จังหวัดเจียงใหม่ ได้มาเป๋นประธานในพิธี สมาชิกสภาผู้แทนราษฎรเขต 9 เจียงใหม่ มาเป๋นเจ้าภาพกฐินเนาะ ต้นกฐินของท่าน 100,000 นะ บริวารกฐิน ต้นกฐินนะ ต้นกฐิน ต้นเงินต้นทองนั่นน่ะ 100,000 โอ้ ทราบว่าท่านอาจ๋ารย์พระครูกัลยาณประโมทย์จะฉลองสมโภชอุโบสถ วิหารหลังใหญ่ เปิ้นสร้างมาหลายปี๋แล้ว สร้างเสร็จไปเรียบร้อย พอจะฉลองสมโภชก็ โอ้ ตี้อั้นหลังคาก็เก่าไปเหียแล้ว สีตังภายนอกก็หมองไปเหียแล้ว ก็เลยจะเอาปัจจัยตี้ได้เนี่ยมาจัดงานฉลองสมโภชในวันตี้ 4 กุมภาปี๋หน้า แต่ว่าช่วงนี้ก็จะทาสีหื้อใหม่ ทาสีทำสีหลังคาฮอดจ๋นเถิงผนังต่างๆ เนี่ยจะทำสีหื้อใหม่ พอท่าน สส. เปิ้นได้รับทราบเนาะ เปิ้นก็เลยบอกว่า ท่านอาจ๋ารย์ ผมขออนุญาตปวารณาเป๋นเจ้าภาพทำสีหื้อทั้งหมด ว่าอั้น โอ้ เป๋นบุญเป๋นกุศลเนาะ อนุโมทนาบุญตวยเปิ้นเนาะ ศรัทธาญาติโยม แล้วก็ท่านอาจ๋ารย์พระครูได้ฝากว่า ท่านมหาถ้าจัดรายก๋านวันแลงนี้ ฝากขอบคุณอนุโมทนาบุญศรัทธาญาติโยมทุกสายบุญเนาะ ตี้ไปร่วมบุญในวันนี้เนาะ ก็ขอใจ๊พื้นตี้ตรงนี้อนุโมทนาบุญหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตวยเนาะ เอ้า ประกาศเสียสักเล็กน้อย มีศรัทธาญาติโยมฮอมบุญมาเนาะ บางพ่องก็บ่ตันได้อ่านก็สุมาอภัย คุณสุเกียง กิจเจริญ พร้อมครอบครัว บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ถวายค่าน้ำค่าไฟหื้ออาตมามา 100 บาท ว่าศรัทธาแม่อำมารา วงแหวน พร้อมครอบครัว ถวายปู๋จาพระพุทธ ปู๋จาพุทธบูชาเนาะ เต้าใดบ่ฮู้บ่ได้แกะ แม่ดวงดี นารัตะ น้ำรัตน์ จอมตอง ร่วมบุญมา 200 แม่จันทิพย์ นารัตะเนาะ ร่วมบุญมา 100 น้ำรัตน์ จอมตอง แม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า น้ำบ่อหลวง สันป่าตอง ร่วมบุญมา 100 บาทนะ แล้วก็นายทนายทวิน ครูทานทิพย์ ชัยมณี บ้านศพคันธาอีกนะ แม่วาง เจียงใหม่ ร่วมบุญมาเต้าใดบ่ฮู้ อยู่ตางใน คุณมุก คุณพรทิพย์ คุณดุษฎี โรจน์ตระการ ก็ได้ร่วมบุญจ้วย เป๋นก้ารถก้าลาอาตมาก้าเดินทางแหม 2,000 บาท แม่จันเรือนใส ทำบุญก้าน้ำก้าไฟก้าน้ำมันรถ 100 บาท เออ ไปเดินทางไปเอารถไปจ่าย ต้องจ้างคนขับนะ ศรัทธา เติมน้ำมันนะ ก็ต้องไปเนาะ เพราะว่างานครูบาอาจ๋ารย์ ป้อสม แม่บุญปัน พร้อมคณะศรัทธาบ้านห้วยงูใน หลายสตางค์บ่ได้นับ แม่ติ๊บ ทัดทาน บ้านดงขี้เหล็ก บ้านโฮ่ง ละปูน ถวายก้าน้ำก้าไฟ 40 ทำบุญก้าน้ำก้าไฟ แม่สมบูรณ์ อัจฉริยะมนตรี พร้อมลูกหลานเหลนหลนนะ ร่วมบุญมาเนาะ แล้วก็อะหยังแหม เรียบร้อย อันนี้ลูกขังไผ ร่วมบุญกฐินลำปาง วัดบรรพตสถิต ศรัทธาป้อป๋าแม่ศรีพันธ์ คำจันทร์ พร้อมลูกหลานทุกคน บ้านสองแคว 100 บาท แม่หลวงพักชัยมาลา น้ำดิบหลวง น้ำดิบหลวง ถวายตะเจ๊าเนาะ เอาถวายไปวัดม่อนห้วยแก้วตะเจ๊าเน่อ อาตมาได้ถวายครูบาอาจ๋ารย์ไปแล้ว เต้าใดบ่ฮู้ อี่แม่นี่จดไว้นี่เนาะ แม่หลวงพักชัยมาลา ว่าน้ำดิบหลวงนะ เปิ้นถวายไปตะวาวัดเหล่ามณฑาทิพย์แหม 120 นะ ได้ถวายหื้อกับอี่แม่เป๋นตี้เรียบร้อย เหล่ามณฑาทิพย์นะ แล้วก็แม่หลวงพักชัยมาลาน้ำดิบเนี่ย น้ำดิบหลวงเนี่ย กฐินพุทธศรีคีรี อันนี้เก็บไว้นะ ส่งวัดพุทธศรีคีรี แล้วก็คุณแม่อุไรแซ่ซิม วัดข้างวัดม่อนสันฐาน ม่อนปูยักษ์เนี่ย ประขามร่วมกฐินวัดบรรพตสถิต คุณโยมไพวรรณ ไพวรรณ เด็กหญิงธัญลักษณ์ ลาภบุรุษเนาะ ร่วมบุญไปสถาบันธรรมาภิวัฒน์นะ แหมนึ่งซอง เต้าใดบ่ฮู้ บ่ได้แกะของเปิ้น แล้วโยมแม่สมคิด ราชบุรุษ ก็ร่วมบุญไป สถาบันธรรมาภิวัฒน์อีกนึ่งซองนะ แม่กาญจนา ชัยลิน ร่วมบุญไปสถาบันธรรมาภิวัฒน์แหม 50 บาทนะ แล้วก็วัดไร่รัศมีธรรมแหม 50 บาท คุณอัธพันธ์ ตาคำปัญญา คุณจิตรอนงค์ เสนาภักดี พร้อมครอบครัวร่วมทำบุญ บ้านเลขตี้ 50 หมู่ 5 เหมืองกวัก มะเขือแจ้ ลำปูนเนาะ อนุโมทนาบุญศรัทธา ป้อนิคม แม่บัวคำเนาะ อันนี้ร่วมบุญไปของท่านอาจ๋ารย์เสน่ห์กาหลงเนาะ เดี๋ยวจะเอาไปหื้อเปิ้น แล้วก็บ้านห้วยแหน วัดห้วยแหน แล้วก็วัดต้งตองเนาะ นะ เดี๋ยวจะโอนไปหื้อเอาหมู่นี้นะ เปื้อบ่ปะเปิ้น อ่ะ ศรัทธาญาติโยม ท่านอื่นๆ ไว้วันหลังก็แล้วกั๋นเนาะ อนุโมทนาบุญกับทุกท่านทุกคนเนาะ ตะวานี้ ตี้ฝากฮ้ายฝากฮอมกับวัดเหล่ามณฑาทิพย์เนาะ ศรัทธาญาติโยม เอาซองไปหื้อเปิ้น แต่เปิ้นก็บ่ได้จดบ่ได้เขียนนะ ตี้ไปในงานหั้นก็จะบ่มีเวลาได้อ่านรายจื้อเนาะ ก็ขอสุมาอภัยกับศรัทธาญาติโยม ฮอมไปแล้วเนาะ ไปเถิงมือเถิงปุ้นแล้วก็ได้ ตี้วัดเหล่ามณฑาทิพย์ได้ปัจจัยเป๋นต้นเงินต้นทองรวมกับของศรัทธาญาติโยมทั้งหมดทั้งมวลได้อยู่ 300,000 ป๋าย ศรัทธาญาติโยมก็พอได้พัฒนาต่อยอดพัฒนาในก๋านสร้างกุฏิ กุฏิรับรองของวัดเหล่ามณฑาทิพย์ต่อไปเนาะ มีอะหยังค้างๆ แหมก่อ ว่ากฐินวัด สถาบันธรรมาภิวัฒน์เนาะ วันตี้ 13 วันพรุ่งนี้อาตมาจะไปบิณฑบาตตี้วัดบ้านหัวทุ่งสามัคคี บ้านโทกหัวจ้าง บ้านหนองห้า เสร็จแล้วจะไปเยี่ยมแม่ยายดา โยมแม่เนาะ ตี้บ้านหัวทุ่งบ่ค่อยสบาย แล้ววันพูกเปิ้นจะตานธรรมมหาวิบาก หื้ออุทิศหื้อญาติปี้น้องลูกหลานของเปิ้น ญาติคนตี้เปิ้นล่วงลับมรณาไป ก็จะไปเตสน์ธรรมมหาวิบากหื้อโยมแม่ตี้บ้านหัวทุ่งตวย ก็ไปบิณฑบาตเนาะ ปี้น้องบ้านโทกหัวจ้าง หัวทุ่งหนองห้าเนาะ วันพูกปะกั๋น แล้วก็วันฮือ ใผตี้บ่ติดภาระธุระอะหยัง จะไปร่วมบุญกฐินทานตวยกั๋นตี้สถาบันธรรมาภิวัฒน์ ไปปะกั๋นปุ้นเนาะ อาตมาจะไปเถิงก่อน โอ้ ตะกี้เมื่อยามแลงนี่ญาติโยมจากบ้านนั้น บ้านปุ้นเนาะ บ้านผาแมวเนาะ คุณโยมอะหยังก็จดไว้อยู่ตะกี้ จากบ้านผาแมวโทรมาแจ้งว่า ท่านอาจารย์ อี่ละ เปิ้นเป๋นคนไทยนะ ศรัทธา พากย์เป๋นไทย เปิ้นโทรเป๋นไทยก็พากย์ไทยเนาะ ท่านอาจารย์ จ๋ำได้ไหม อี่ละ จ๋ำอะหยัง จ๋ำได้ จ๋ำได้ เป๋นใผนี่ อี่ก่อเนาะ จ๋ำได้แล้วก็ว่าเป๋นใผนี่ อันโยมตี้เป๋นคนไทยมาอยู่อัน นี่ คนไทยมาอยู่บ้านผาแมว อาจ๋ารย์จ๋ำได้ก่อ โอ้ จ๋ำได้ ตั๋วขาวๆ ใช่ไหม อี่ก่อเนาะ อาจ๋ารย์ว่าตังปี้น อี่ละ คุณโยมรัชนี ตะจันทร์เนาะ จะไปร่วมบุญโรงทานขนมจีบ 100 กล่องเนาะ ตี้สถาบันธรรมาภิวัฒน์ อนุโมทนาบุญกับคุณโยมเนาะ โยมแม่ แม่ซิม มุนีแก้ว อัน ลูกแม่ท่าน หนูจะ ตี้วันพูกนี่กฐินแม่หมอก่อลูก วันหือแม่ เฮาจะไปวันพูกละ อัน เรียนตี้แม่บอกมาไปอัน จำบุญแม่เอาไปอร่อยในลูกเนี่ย เจ้าแม่ ก็มัน อัน ตี้ว่า แม่ซิม มุนีแก้ว เดี๋ยวก่อน อัน ตี้ว่า 300 อัน 300 กฐินน่ะ วัดไหนก่อ วัดม่อนฤๅษี แม่ซิม มุนีแก้ว อัน เรื่องอะไร วันตี้ 26 แม่ 26 ก็ถ้าไปแล้วไปยืมมัน เอามาแม่ 100 ในลูกเนี่ย หอม 100 แหละ อันสถาบันธรรมาภิวัฒน์ 100 เนาะ แล้วก็ม่อนห้วยแก้ว ม่อนฤๅษี ฤๅษี 100 สองตี้เนาะ สาธุเนาะ เจ้า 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 วันตี้ 26 มีสองงาน ศรัทธาจะไปอัน ของอาจ๋ารย์วรรณชัยก็ 26 นะ กฐิน 300 กล่องตี้วัดม่อนฤๅษี โอ้ เปิ้นแจ้งมาด่วนเนาะ 300 กล่องนี่ แล้วเปิ้นหื้อเฉพาะเจียงใหม่นะ อบจ. นายกองค์การบริหารส่วนจังหวัดเจียงใหม่เป๋นเจ้าภาพ เปิ้นถวายเฉพาะวัดตี้อยู่ในเจียงใหม่เนาะ ลำปางเฮาบ่ได้ ศรัทธา เฮาอยู่นอกพื้นที่ เฮาต้อง อบจ. ลำปาง อันนั้น อบจ. นายก อบจ. เจียงใหม่ เปิ้นมีกฐิน 300 ก๋อง ถวายวัดตี้มีกฐินปี๋นี้เนี่ย ก็ตางต้านพระครูสุเมธก็ขอหื้อไปจ้วยงาน แต่ว่าของวันอาจ๋ารย์วรรณชัยก็ดีไป อย่างใดบ่ฮู้จะแบ่งภาคอย่างใด เอ้า ศรัทธาญาติโยมโทรมาได้ อ่ะ แม่ชีมุนีแก้วโทรมาหนึ่งคนแล้ว ใผจะไปตวยกั๋นแจ้งมาได้เน่อ ตี้จะไปแน่นอนนี่ก็คือแม่บัวเย็น จันทบ แม่กาบแก้ว ศรีอินทร์แก้วเนาะ ไปกั๋น โยมแม่ศรีนวล สุรินทร์มงคล โยมน้อง โยมน้องบุญธิรา โยธานี่ วันนั้นว่าอย่างใดฮู้ สิจะบ่ได้ไปนะ ฝากฮอมไปอีกอะฮะเนาะ โยมน้องแม่นก่อ แล้วก็แม่น้อยอินยาศรีก็ไปนะ ศรัทธาต้านอื่นๆ ใผไปก็โทรมาบอกก็ได้เนาะ 0808844173 แม่วินนาจารา หลับหรือยัง ถ้าไม่หลับโทรมาหน่อย แม่วินนี่อู้ม่วนดีนะศรัทธา ถ้าเป๋นละอ่อนเปิ้นว่าอู้ล่อนแล่น ล่อนแล่นนี่นะ เป๋นต๋าดีม่วน เสียงเปิ้นสำเนียงเปิ้นม่วนดี ปี้น้องตางอัน เสริมซ้ายเสริมขวาเนาะ บ้านนาจารา แม่สมใจปีบ้านใหม่ สาเจ้าอาจ๋ารย์ เจ้าแม่ โยมแม่ก็จะไปด้วยแม่กาบแก้วนี่เน่อ เอาขนมหวานไปโฮงทานเน่อ ขนมหยังก่อ ของหวานกา ขนมหวาน ขนมจั้ง ขนมหยังเนี่ยก้า แม่กาบแก้วเปิ้นสั่งกี่หมดเก้าปุ้นน่ะ โอ้ ดีละ ดีละ เออ อันนั้นก็ แม่ต้องวางแผนจะไปด้วยกั๋นด้วยแม่บัวเย็นเขาเนี่ย ดีละเน่อ อนุโมทนาบุญปะกั๋นปุ้น วันตี้ 18 ก็ไปปุ้นน่ะเนี่ย วัดตุงตอง ห้วยแหนน่ะ จะไปรถตู้นี่น่ะ จะไปด้วยกั๋นแหมะ ดีแล้ว ดีแล้ว เออ เดี๋ยวจะฝากซอง เดี๋ยวจะฝากซองไปตุงตองห้วยแหน เพราะเฮาบ่ได้ไป เฮาอยู่เจียงฮาย เจ้า ขนาดกะตี้พระอาจ๋ารย์วันนั้น พระอาจ๋ารย์บ่ได้ไปอีดู เนี่ย เดี๋ยวจะฝากซองไป สุดท้ายกะอันของอันเนี่ยสิได้คุ้มเนาะ เจ้า เจ้า แล้วมันอยู่วันพุธนี่แหละ อยู่วันพุธนี่แหละเจ้า อ๋อ ป้าใค่เป๋นหวัดหน้อยนะ กิ๋นน้ำฮ้อนเดียวแหละ ยังเลย ต้มแล้วบ่ตันกิ๋นจ้ะ จัดรายก๋านอยู่ โอ้ เว้ย บ่ตันนะครับ จัดรายก๋านอยู่ สาธุเน่อ สาธุแม่ บุญฮักษาเน่อ เจ้า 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 เออ อ่ะ แต่เจ๊านี่ศรัทธาญาติโยมถ้าจะได้ฟังเนาะ ได้ฟังรายก๋านเต็มตี้อะ ได้ฟังเปิ้นสวดโยโกฮ้องต่างๆ นะ สวดโยโกฮ้องเนาะ อันเป๋นก๋านสวดพุทธาภิเษกนะ สวดมนต์ตันอี้นะ เปิ้นว่านะ ไขต๋าพระเจ้าศรัทธา ไขต๋าพระเจ้าตี้วัดเหล่ามณฑาทิพย์ แต่เจ๊านี้เนาะ ก็ถ่ายทอดสด ก็พอดีเอาโน้ตบุ๊กไปตวย เอาคอมพิวเตอร์ไปตวย เอาเครื่องส่งไปตวย ก็เลยได้ไปทำหน้าตี้ถ่ายทอดมาหื้อศรัทธาตังบ้านตังจองได้สดับฮับฟังได้ตวย ก็ประชาสัมพันธ์งานนะศรัทธา กฐินต๋อนนี้วันกฐินเนาะ หน้ากฐินของคนนั้นของคนนี้ เอาตี้จ๋ำได้เนาะ กฐินของวัดอันไร่รัศมีธรรมวันตี้ 19 เนาะศรัทธา วัดไร่รัศมีธรรมวันตี้ 19 ของวัดบรรพตสถิตวันตี้ 25 หลายคนถามว่า โอ้ ฟังต้านอาจ๋ารย์ เอ๊ะ วัดบรรพตเมื่อใดฮะ ยังบ่หันประกาศมันๆ อี้นะ ก็แบ่งปั๋นคนอื่นตวยศรัทธา ประกาศหื้อครูบาอาจ๋ารย์รูปอื่นๆ ตวย ประกาศก้าของตั๋วเก่ามันก็ดูจะยังได้อยู่เนาะ ครูบาอาจ๋ารย์บางเตื้อเปิ้นบ่ได้ประกาศเอง เขาก็ประกาศหื้อเปิ้นอี้นะ เจริญปอนแม่ เจ้า ฟังอยู่เด้อลูกเด้อ เจ้า ไปแอ่วไหนวันนี้ ฮู้จะได้ว่าแม่ไปแอ่ว ฮู้เหรอ หลับฝันหัน โอ้โห ต๋าทิพย์ต๋านี่แต๊ลูก เนาะ หลับฝันหัน หลับฝันหัน ใจ้ว่าตั้งสติไปแอ่ว เก้ามันจะแต๊ลูก เออ หลาน ลูกของศรีเปิ้นจะไปกลับไปเจียงใหม่ เปิ้นบอกแม่ เปิ้นว่าบ่ต้องไปส่งว่าแม่ ส่งไปหาเปี้ยน จะโฮม บ้านเปิ้นก็บ่ใจ้ไก๋ วัดตอง เนี่ย เจ้า เลยไปแอ่วเนาะ ก็นั่งกิ๋นสีว่าแม่จะไปก่อ เออ ต้องไปแม่ไป ไปกา นี่เนาะ ก็ไปกะ เนี่ย เข้าสามวัด เอา ดีแล้ว ดีแล้ว บุญฮักษาเน่อ เอ้า ปันปี้น้องเจียงฮายคนน้อย เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อลุงเน่อ สาธุ แม่ไล ผาบเตจ๊ะ เจริญปอนแม่ เจ้า เจ้า ใค่ถามธรรมหาเจ้า เจ้า อันจะมาเมื่อใดก็แม่เป้าเจ้า 17 17 เมื่อใดเจ้า มะแลงก็มา มะแลง เจ้า ต๋อนบ่าย มะแลงเถิงปู๊นค่ำ เพราะก้าแม่ เพราะออกจากเจียงใหม่เสร็จงานตี้อั้น ถ้างั้นมะแลงก็โทรหาแม่เน่อ อย่างใดแม่ไปก็จอมพ่อ ก็นี่ไง บ้านโป่งหลวงก็มีอะ มันมีงานวันเดียวกั๋นเนี่ย โอ้ เปิ้นมี 17 18 น่ะ บ้านโป่งหลวงมีตลาดเจ้า เออ เปิ้นมี 17 18 อะ ไปสอง ไปสักวันก่ะ 17 ก็ได้ 18 ก็ตลาดอะ โอ้ ตังไปเพ่ ไป แม่จะได้ขนาดอะ อ้างกั๋นจะไปดูหนังนี่นะ มันจะไปเมื่อก่อนอะ มีกับตลาดข้างนอกเนี่ย มันเป๋นหยัง มันตัดกั๋นแม่เอ้ย เจ้า เจ้า มันเป๋นหยัง เอ้า ต๋าม ต๋าม ก็ขอนะ นุ่นมนต์แม่เน่อ เจ้า เจ้า แม่ พร้อมนะ เจ้า ได้ ได้ เจ้า เจ้า ถ้าตันก็จะแวะ เจ้า เจ้า แม่ เจ้า ไหว้สาเจ้า แม่ไล ผาบเตจ๊ะเนาะ โอ้ ฝากคนลำปางไปฮอมหลวงปู่เจียงใหม่ปู๊น อ้าว เจริญปอน แม่ลุนเตยา เจ้า มันได้ยินแล้วเจ้า อันทางนี้นะ ลุงก็ขึ้นได้ยินชวด โอ้ เต็มตี้ละ ยาวเลยละ อันสถานีเปิ้นถ้าจะเสียสักอย่างอะเนาะ เออ เปิ้นเลยอันซ่อมแซมนะกะอี้แม่ มันได้ยินแต่คืนเจ้า โอ้ ดีแล้ว ขอบคุณคุณดารุณีเนาะ แจ้งข่าวหื้อเปิ้นแล้ว เปิ้นก็ติดต๋ามอี้แม่ ได้ 3 โมงกับ โอ้ ดี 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 โธ่ กึ๊ดเติงหาปี้น้องหาดปูดายเนาะ ต้านพระครูสบายดีแม่ อาจ๋ารย์เจ้า มาแอ่วของเนี่ย เออ นั่นกะ ไปตั้งแต่เดินธุดงค์แล้ว ยังบ่ปิ๊กไปหากั๋นกำแต่นี่ โอ้ เนาะ ได้ยินแม่ออก เปิ้นว่าเปิ้นไปหั้นกั๋นเนี่ย อยากไป เออ มาหาพ่องกา มาแอ่วพ่องกา วันนี้ไปได้ไหวเจ้า เนี่ยกะจวนผู้ใหญ่มากะ ผู้ใหญ่ไปส่งแม่เดี๋ยวนี้อีกอะเนาะ เดี๋ยวจะเรียกตั้ง เรียกเป๋นผู้ใหญ่นะอีกอะ แต่คนเฒ่าบ้านนี้เขาถาม เออ ถามว่าแม่ คนโทรมาจาก เออ เออ ถ้ามีโอกาสจะไปแอ่วหาอีแม่เนาะ โอกาสและอากาศมันมีเตี้ย สาธุ สาธุ บุญฮักษาโยมแม่ อนุโมทนาบุญ เจ้า เจ้า ติดต๋ามฮับฟังแม่ลุนเตยานะ เตยา เตยา บ้านหาดปูดายเปิ้น ศรัทธาญาติโยม อาตมาเกยเดินธุดงค์ไป ไปจ้วยโรงเรียนเปิ้นเนาะ ไปเดินธุดงค์ไปเถิงหั้นก็ไป ไปอู้กับต้าน ผอ. ว่า ผอ. อยากจะหื้อจ้วยหยังพ่อง อยากจะหื้อจ้วย โอ้ อาจ๋ารย์จะบิณฑบาตธรรมยาตราเปื้อก๋านศึกษาหื้อเอาก่อ โอ้ ดีครับ อี้ลอ ก็เลยได้จ้วยบิณฑบาตจ้วยเปิ้น บ่เอาปัจจัยออกติดตั๋วสักบาท ศรัทธา เอาถวาย เอามอบหื้อเปิ้นหมดเนาะ ตี้วัดบ้านหาดปูดาย เจริญปอนแม่ ไหว้สาเจ้า เจ้า แล้วก็เจ้าแม่ได้ฝากกั๋นนั่น นั่นอย่างก็ ต้านอาจ๋ารย์วันใหม่ ทำบุญวัดนั่นน่ะ หมวดห้วยแก้วน่ะ อ๋อ ดี นะครับ จ้ะ อาจ๋ารย์วันใหม่ แม่โทรไปหาเปิ้นล่ะ เจ้า อ๋อ โทรไปหาตุ๊ลุงมันก่อน ตุ๊ลุงก็เลยส่งหื้ออันนี้ อาจ๋ารย์วันใหม่น่ะ เออ ดีครับ เดียว อ๋อ เออ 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 ได้ฮับหรือยัง ได้ฮับแล้วแม่ ได้ฮับแล้วล่ะ เอาทำหื้อแม่แล้วแหละ เจ้า เจ้า เอาอันอยู่ในพิธีหันนั้น โอ้ เบอร์โทรเป๋น 10 สายมันได้ฮับ ไอ้แม่ มันนั่น เจ้า อยู่ในพิธี เจ้า เฮาอัน อย่างว่า ฮับของใผบ่ได้สักคนอะ แต่อัน เจ้า เออ เปิ้นเฮาก็ปิดเสียงเหียนะ มันขยุกขยุก อ๋อ ก็บ่ฮู้ใผเป๋นใผอะ เออ เจ้า เออ เวลาอู้จ๋า เดี๋ยวนี้แล้ว แล้วยังไหนพ่องน่ะ เออ เดี๋ยวนี้ก็แม่ โอ้ ยาวอีแม่ แม่เมาะแล้วก็ แม่เมาะวันตี้ 13 แลง เจ้า 13 แลงก็เดินทางไปดอยสะเก็ดปู้นน่ะ 14 15 16 โอ้ย อิดอะละ เอ้ย แม่จะฝากว่าอาจ๋ารย์ อ๋อ อันนั้นไม่ได้ฮู้น่ะ ปลายเดือนนั่นก่ะ อาจ๋ารย์วรรณชัยอะ วรรณชัยนี่ก็ 26 ก็ไปกั๋นนี่ 26 ก็ไปกั๋น ฝากไว้ต๋อนนี้เลยได้ก่อเจ้า ฮะ ฝากร่วมบุญน่ะ เออ อีแม่จะฮอม 50 น่ะยะ ฮะ ฮอม อาจ๋ารย์วรรณชัยนี่เอาฮอม 100 เออ เอา โอเค จดไว้ แล้วก็ตุ๊ลุงดอยก็ 100 เนอะ โอเค สองตี้เนาะ เออ เดี๋ยวจะเอา เจ้า ซองไปหื้อเปิ้นเลยเนอะ หื้อเปิ้นประกาศ เปิ้นนะ เฮาประกาศหื้อมันนะ รอฟังเปิ้นประกาศเอาเนอะ เจ้า เจ้า สาธุ ก็ไป เจ้า ไปได้ยินประกาศอย่างคนบ่ใจ้ออกยามใดบ่ฮู้ อ๋อ อ่ะ อันเฮาก็ประกาศเดี๋ยวเนี้ย อี่แม่ เอาประกาศวันนั้นน่ะก็จะฮอมแล้วอย่างเอี้ยน่ะ เออ เออ โอเคเจ้า โอเค เจ้า ขอบคุณนะเจ้า เจ้า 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 สาธุ เจ้า ขอบคุณ สาธุ เจ้านักเจ้า เจ้าแม่ เจ้า เจ้า แม่น้อยอุตุดี อารมณ์ดี อุตุดี เจ้า อากาศดี เจ้า ไหว้สาเจ้า เจ้าแม่ แม่ ตะเจ๊าแม่ฟังอยู่เน่อ ตี้แม่ว่าอันเปิ้นสวน เจ้า แม่ไหว้เอาเต้าครับ จนจบ เออ สะลึมสะลือหมดวันเนี้ย สมองกวางโตโล เจ้า นี่ ตั้งแต่ได้หลับได้นอน อ๋อ แต๊ก่ะเนาะ เออ วันค่ำ อันแม่เจ้าไปเนาะ เออ นะ วันต๋อน เออ ก๋างวัน วัน เจ้า ค่ำ ตาง แม่อนุโมทนาตวยเน่อ เจ้า อี่แม่ เจ้า แม่เนี่ยบ่ได้ไป เพราะว่าบ้านเจ้า บ้านไห้ก็มีก๋านถินเนาะ วันตี้ 19 18 ก็ดานี่ เจ้าแม่ เจ้า แม่ไปจ้วยเปิ้นแป๋งไม้เสียบสตางค์ตึงวันอยู่สักวันน่ะ โอ้ ดีก่ะ เอาบุญเนาะแม่เนาะ เจ้า เอาบุญ เอาหลัก เจ้า เอาแฮงเป๋นบุญนะ หอมแฮง น่ะ เอาแฮงเป๋นบุญน่ะ เออ เจ้า ดีแล้วแม่ จิตใจ๋ดีงาม เป๋นคนเสียสละ เป๋นสิ่งตี้ดี เจ้า สาธุ เจ้า บุญฮักษาแม่เน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อเน่อ สาธุแม่ สาธุ สาธุ เจ้า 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 ไหว้สาเจ้า อ้าว เจริญพรกับศรัทธาสาธุชนทุกท่านทุกคนเน่อ เวลาหมด หมดเวลา ขอบคุณทุกสายตี้โทรมา ขอบคุณทุกคนตี้ติดต๋ามฮับฟัง สัพเพเหระธรรมะเล็กน้อยเนาะ เอ้ย บ่ว่ากั๋นเนาะ ศรัทธาญาติโยม 2-3 วัน 4-5 วันมานี้ อิดนักหนาเนาะ เตียวไปเตียวมาเหนื่อย แต่ว่าก็ตั้งใจ๋ทำหน้าตี้หื้อดีตี้สุด วันนี้ก็อ่อนก็เพลีย แต่ก็ต้องนั่งมานั่งจัดรายก๋านหื้อศรัทธาอี่ป้ออี่แม่เป๋นเปื้อนของเฒ่าแก่อี่ป้ออี่แม่อยู่ในขณะนี้ บุญกุศลตี้อาตมาได้กึ๊ดล้ำตำสร้างได้บำเพ็ญมา ก็ขอหื้อเป๋นบุญของอี่ป้ออี่แม่ตังหลายตวย หื้อต้านเจ้าตังหลายอยู่ดีมีสุขเน่อ จัด